বোলপুরে আসার আগে আমাদের মাননীয় মন্ত্রী চন্দ্রনাথ সিংজি বোলপুর কলেজের কথা বলেছিলেন। জানি না, একটু মাইন্ডসেটটা একটু অন্যরকম ছিল। ভেবেছিলাম বেশ কিছু রবীন্দ্রসঙ্গীত গাইব, কিছু ভালো ভালো গান যেগুলো ছোটো থেকে শিখেছি সেরকম গাইব। This kind of সংস্কৃতি in Bolpur is not not accepted. বাংলা একদম তো রেগে যাবে, ইংরেজিতে বাংলা আওয়াজ শুনতে হচ্ছে নড়বেন না, ঠিক আছে দাদা? হ্যাঁ, গানের পরে আপনার যা কিছু করতে পারেন। প্রচন্ড রাগ হচ্ছিল, হাসছি, ঠিক আছে? এটা শিখতে হবে। চলো, কি গাইছিলাম ভুলে গেছি। হ্যাঁ, অনেক ব্রেনেতে হাইপোথ্যালামাসটি কাজ করে, যদি রাগ হলে না ওটা ছড়ে গিয়ে আমের বিলাতে চলে যায়। मेरे सपनों का वो राजा, मेरे दिल का वो राजकुमार, मैं तो उसकी दीवानी बनूंगी, उस पे आने लगा मुझको प्यार। এখানে উঠেছিল না, আমি উঠে দেখা যাচ্ছে সাহস करता हूँ उसका मैं अब इंतजार, ये तो है तुझको पता। हटा सावन की घटा, हटा सावन की घटा, ओ मेरे सपनों का वो राजा, मेरे दिल का वो राजकुमार, मैं तो उसकी दीवानी बनूंगी, उस पे आने लगा मुझको प्यार। करता हूँ उसका मैं अब इंतजार, करता हूँ उसका मैं अब इंतजार, ये तो है तुझको पता। हटा सावन की घटा, हटा सावन की घटा। কিচ্ছু দরকার নেই, ইয়োর ওন ভ্যালিডেশন ইজ এর ওন সেলফ। আয়নার সামনে দাঁড়ান, যদি রাত্রিবেলা ভালো ঘুম আসে, হ্যাঁ, যদি মেয়ে জড়িয়ে ধরে শোয়ে, যদি কুকুরটা আপনি বাড়ি ফিরে দৌড়ে আসে, যদি আপনাকে রাতে আপনার হাতে বসে, তাহলে ইয়োর লাইফ ইজ বিউটিফুল। যেখানে যাচ্ছেন লোকে যদি আপনাকে কিছু না বলে, যদি ভালোবাসে, হেসে হাত নাড়ে, দ্যাট ইজ ইট। সোশ্যাল মিডিয়া ইজ এ ডেঞ্জার।
भारत नाचिए हर बम्बे कांपिए भारत नाचिए এসেছি দেখো বন্ধুরে বম্বে কাঁপিয়ে ভারত নাচিয়ে এসেছি আমার বন্ধুরে भारत नाचिए भारत नाचिए ভালো লাগবে এটা যারা বড়রা যেখানে যেখানে তুমি বলছি প্লিজ আপনারা ওটা চেঞ্জ করে আপনি করে নেবেন তো এটা শোনাচ্ছি আমার মনে হয় আপনাদের ভালো লাগবে Here you go. রজনীগন্ধা নিয়ে করেছি প্রপোজ কত বছর খেয়েছি বারে বার চোখের সামনে রোজই দেখেছি তোমায় তবু বুঝিনি শুধু তুমি আমার খোলা চুলে রবিরায় দেখা দিয়ে হারিয়ে যায় বেলা বসে টেলিফোন বেজে যায় সারাক্ষণ কথা দিয়ে তবু অন্যরা দিল না ম্যাটি বিষয়ে দেখা ঝিঁকি আটকে শিলা বৃষ্টিতে বলবি খোঁজ নেই জানা প্রেমে হয়েছি হন্যে শুধু তোমারই জন্যে তাই চাই কাবি তোমাকে শুধু তোমাকে চাই প্রেমে হয়েছি হন্যে শুধু তোমারই জন্যে তাই চাই কাবি তোমাকে শুধু তোমাকে চাই না কিন্তু হাসবে না ওরা টাকা দেয় আমি দূর থেকে এসেছি তো আর সারা রাত্রি গাড়ি চালিয়ে এসেছি তো একজন জানেন তো ধরে সাইকিয়াট্রিস্টের কাছে গেছে বলছে সারাদিন ধরে না আমি আমার মনের মধ্যে নানা রকম আওয়াজ শুনতে পাই কেউ আমাকে কমেন্ট করছে কেউ বলছে এটা করো ওটা করো বাসন ধো এটা করো নানা রকম মনের মধ্যে আওয়াজ শুনতে পাই আমার মনে হচ্ছে আমার মাথা খারাপ হয়ে গেছে স্কিজোফ্রেনিয়া নানা রকম লক্ষ্য দেখা যাচ্ছে কী হতে পারে তো ডাক্তার অনেকক্ষণ শোনার পর বললো দেখুন আপনি নিশ্চিন্তে বাড়ি যান আপনার কিছু হয়নি আপনি যেটা এখন শুনতে পাচ্ছেন সেটা আপনার বউ আশপাশ থেকে বলছে ওটা আপনার অ্যাকচুয়ালি বইয়ের গল্প তো যখন আমি এটা বললাম দেখুন ওরা তখনই গল্প করছে এইটাই প্রমাণ করার ছিল যে অ্যাটেনশন স্প্যান যেটা সেটা মারাত্মক রকমের দুর্ধর্ষ তোমাদের চালিয়ে যাও
করে আমার বিয়ের সাজাই বেঁধেছে, চোখ খুলে দেখো না মিলে এসেছে, নতুন করে আমার বিয়ের সাজাই বেঁধেছে। जो तुझे यार दिल में बजेगी ना, जो तुझे यार दिल में बजेगी ना, चलता आंखों से प्यार दिल में बजेगी ना, सारा गजल नशा दे, सारा जीने का मजा दे, अरे मेरे मैं तो गया रे, दिल भी गया रे, अरे मैं तो गया रे, दिल भी गया रे, अरे मैं तो गया रे, दिल भी गया रे, अरे मैं तो गया रे, दिल भी गया रे, देखा जो तुझे यार दिल में बजेगी ना, चलता आंखों से प्यार दिल में बजेगी ना, सारा गजल नशा दे, सारा जीने का मजा दे, अरे मैं तो गया रे, दिल भी गया रे, अरे मैं तो गया रे, दिल भी गया रे, अरे मैं तो गया रे, दिल भी गया रे, आगे ही छा जाता हूँ, हर नाचता हूँ, गाता हूँ, नाचता हूँ, गाता हूँ, सबका दिल महलाता हूँ, जिस महफिल में आता हूँ, आगे ही छा जाता हूँ, हर नाचता हूँ, गाता हूँ, नाचता हूँ, गाता हूँ, सबका दिल महलाता हूँ, बिकते परत सावन में देखो यार धड़कता, तेरे साथ तेरे साथ तेरे साथ तेरे साथ। हेलो नहीं नहीं रॉबर्ट, तुम जिस चीज दिलवाने के लिए मुझे कब से फिर खड़े हो वो मैं पहले पी चुका हूँ। अब करूँगा तेरे साथ प्यारी बात मीठी मीठी प्यारी प्यारी अच्छी बात, बोली बात बोली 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 प्यारी बात अच्छी बात, नहीं करूँगा मैं गंदी बात करूँगा मैं अच्छी अच्छी प्यारी बात, बोलू बात नहीं करूँगा मैं बोलू बात गंदी बात, भीड़ के ऊपर है तेरा पिया रे, आज भी अच्छा लगा जाएगी तो पिया रे, गजब बन के मुझे सारा घर दिखाई, भूल गया हमारा काम नहीं दिया रे, किसी पर तो कन्या भर तो अच्छी बात कर तो सब करूँगा तेरे साथ तेरे साथ तेरे साथ तेरे साथ, पीपल किया छैया चले एक दूसरे में हो जाए, दुनिया दुनिया चुन चुन के हम छोटा सब घर बनाए, पीपल किया छैया चलते चले जाओ, फिर हर तराना तुम्हारा है, फसाना तुम्हारा है, अरे दोनों भैया हम अपने पैरों के ऊपर खड़े हो गए, और मिला ली है ताल, दबा लेगा दांतों तले उंगलियां लिया ये जहां देख कर